फ्रेंड्स डेमो वीडियो चूस्ट कदा फ्रेंड्स मोतम वीडियो इंस्टाग्राम चूँगी ओके वीडियो यह वीडियो चयन के कारण मैं सब्सक्रैबर अन्मा वन वीक सांग मैदान का नैने कोई लाइटको चाल मंदिर मल्ल ने बागदी का मल्ल चला कामेंटे वस्तनाएं चसाको डेफिने नीचे वेरे नचते लाइक मर्चिप फ्रेंड्स नचते चयी इंकोटे वीडियो अच्छे मोतम चूस्ते ईडिया अने वस्तु फ्रेंड्स को वीडियो चूँगी नचते लाइक कोई सपोर्टी ओके ब्रदर का फ्रेंड का सपोर्ट ना चला चला हैप्पी फील वीडियो चूस्ते ने सपोर्ट फ्रेंड्स ओके इपड़े मनमे टाइम वेस्ट एडिटिंग स्टार्ट दीन कोसम मन को अलर्ट मोशन ऐपे कावाली ने ऐपे ओपन क्लीन चप्पन का ट्राई चाहे फ्रेंड्स ओके इपड़े ऐपे ओपन अच्छे इकड़ते चूँ ने अलर्ट मोशन ऐप ओपन अस्कना आलरेडी ऐप लिंक डिस्क्रिप्शन डाउनलोड ओके इंकेमना प्रॉब्लम डिस्क्रिप्शन सारी कमेंट बॉक्स कमेंट डेफिनेटली प्रॉब्लम एवरकते डेफिनेटली वाले रिप्ले फ्रेंड्स ओके कमेंट चेक वीडियो मतलब चूसी इंकेमना प्रॉब्लम कमेंटी सरना इंकोटे स्टार्ट डेमो चूसारो दाने बीट मार्क डिस्क्रिप्शन इच्छा फर्स्ट आफ् आल आ बीट मार्क प्रीसेट उ एक्सएमएल फाइल उ अभी रेडते इंपोर्ट इंकोट सेकेफेक्ट प्रीसेट अंड एक्सएमएल फाइल उ नागू उ इंदो प्रीसेट यूज लेकिन एक्सएमएल यूज एदना यूज का इंपोर्ट अलर्ट मोशन ऐप इंपोर्ट खर्चुन मन को बीट मार्क इंपोर्ट मन को फस्ट स्टार्ट इलागैते उ लगो मतको नैन आलरे इलांट लगो इला क्रिएटने वीडियो वीडियो चैन वीडियो चूँगी आ तरह इक मन को 22 मिली सैकंड दच्चे इकड़े फस्ट आफ् आल्एम चाहे डिस्क्रिप्शन और ग्रीन स्क्रीन वीडियो अनेबी क्लैसा इमेज आने मन को लेटर्स वीडियो उके इक चूँ आ वीडियो फस्ट आफ् आल ने ऐडेंट मन को 2 सैकंड वीडियो मतमे उ यह वीडियो अत दीन मेरे फिल स्क्रीन अच्छे पैन 3 डॉट्स उदा दाने क्लीको फिल स्क्रीन वीडियो मन को करेक्ट इक मन को इंतवर उ दाने कटी एक्स्ट्रा पार्ट ओके चूँ मन को 1, 2, 3 अने वर्ड्स अने वस्तु इकड़ मेरे चाहिए मल्ल इक मन को 22 मिली सैकंड वी इक मन को 1, 2, 3 लेटर्स लेटर मध्य फोटो अने याडी इन मन को ग्रीन कलर एस्ो आटर मध्य फोटो अने याडी दाने कोसम मन ए ग्रीन कलर हो दाने रिमूव चुस्म फस्ट आ वीडियो ने सैलक्टी कि मन को एफेक्ट आपशन इक मन को ऐड एफेक्ट के लिए इकड़ी पैन सर्च बार क्रोमा की अ सर्ची क्रोमा की सर्च मन को इकड़ चूँ मन को आपशन अस्त दाने क्लीको इक मन को किंद ग्रीन कलर उ दाने टेको टन तरह इक मन कोई आपशन दाने इलागैते पेंचुकुंटे मन को आटोमेटिक ग्रीन कलर मोतम रिमूव ओके थ्री मन को 2500 वरक पेको मोतम ग्रीन कलर हो मल्ल इक मन को 22 मिली सैकंड वी मल्ल क्लस इमेज आने इकड़े बाक्स फोटो ऐडेंो वीडियो वाला फोटो अच्छे सेलैक्टो मे फोटो का फेवरेट ऐक्टर फोटो का बॉयस गर्ल्सना एवरना फोटोस ऐडेंको एग्जापल ने साई पल्लवी फोटो अच्छे सेलैक्ट साई पल्लवी फोटोस टेलीग्राम चैनल उ अड़क डोनको इक चूँ एग्जापल फोटो सेलैक्टो इकड़े दीन सैज इलागैसे तक चुस्कना तक इक मन को इे फोटो लांग फ्रेस किंदना ओके किंदे चूँ मन को मन को वन लटर उटर मध्य पेको इक चूँ मन को दीन मध्य पेको दल मल्ल मेरे को लेर जरूको इक मन को 2 लटर वस्तो मल्ल क्लस इंको इमेज सेलैक्टू ओके इमेज इलागैसे सैज तक दीन लांग फ्रेस मन को ग्रीन कलर वीडियो उ दाने किंदी ओके दाने किंदे तस्कोस्ते मन को वीडियो अच्छे इलागैते उबी आ लेटर मध्य फेस का यदना मन को मंचिगा सैटेला ऐड 3 फोटोस ऐडते मिनिमम 3 फोटोस ओके इक चूँ नैन थर्ड फोटो ऐडते ओके इक मन को थर्ड फोटो ऐडते इक मन को 3 सैकंड 7 मिली सैकंड वरकू मन को फोटोस अने याडे इक चूँ मन को 1, 2, 3 ओके मल्ल इक मन को 3 सैकंड नीचे मन को बीट मार्क स्टार्ट मल्ल क्लस इमेज आने इकड्डी एवरते फोटो ऐडको आ फोटो सेलैक्टो मैं पैन 3 आस क्लीको फिल स्क्रीन इदे फोटो ने मन को बीट मार्क एंतो अंतर उच्च एक्स्ट्रा पार्ट कटो मल्ल क्लस सैकंड इलागैते वीडियो एंड वरक नेन फोटोस अभी याडे चूपा का बीट मार्क चूसको फोटोस अभी याडे फ्रेंड्स ओके ना ऐडे चूपा ओके ना
ఫ్రెండ్స్ ఇకతే చూండి నేనైతే ఎండ్ వరకు అయితే చాలా ఈజీగా అయితే యాడ్ అయితే చేసుకున్నాను కాబట్టి మీరు కూడా ఎండ్ వరకు అయితే బీట్ మార్క్ బట్టి ఫొటోస్ అనేది యాడ్ అయితే చేసుకోండి చాలా సింపుల్గా ఉంటుంది ఓకే మీకు సాయి పల్లవి ఫొటోస్ అయితే టెలిగ్రామ్ ఛానల్ ఉంటుంది టెలిగ్రామ్ ఛానల్ అయితే కింద లింక్ అయితే ఉంది జాయిన్ అయితే అవ్వండి మీకు ఫొటోస్ అన్నీ అక్కడైతే ఉంటుంది అక్కడికి వెళ్ళి డౌన్లోడ్ చేసుకోండి ఓకేనా ఇక చూడండి మనకు ఫొటోస్ అనేది యాడ్ చేసుకున్నా ఇప్పుడు మీరైతే కొంచెం అయితే వీడియో అయితే చూడండి నేను ఏ ఒక ఫోటోకి యాడ్ చేస్తాను అనేది మీకు అయితే ఒక ఐడియా అనేది వస్తుంది కాబట్టి ఇక్కడ మీరు ఏం చేస్తారంటే మొత్తం బ్యాక్ వచ్చేయండి మీకు డిస్క్రిప్షన్లో ఈ ప్రాజెక్ట్ లింక్ అయితే ఇచ్చాను మీకు సేక్ ఎఫెక్ట్ అని మీకు స్టార్టింగ్లో చెప్పాను ఇక్కడ మనకు 3 ఫోటోస్ ఉంటుంది త్రీ ఫోటోస్కి డిఫరెంట్ డిఫరెంట్ ఎఫెక్ట్ అయితే ఉంటుంది కాబట్టి ఫస్ట్ ఫోటో ఉన్న ఎఫెక్ట్ అయితే సెలెక్ట్ చేసుకోండి ఈ ఎఫెక్ట్ని కాపీ చేసుకోండి ఇక్కడ మనకు 3 డాట్స్ మీద క్లిక్ చేసుకోండి ఎఫెక్ట్ ఆప్షన్లోకి వెళ్ళి కాపీ చేసుకోండి ఓకేనా ఈ ఫస్ట్ ఫోటోకు ఉన్న ఎఫెక్ట్ అయితే కాపీ చేసుకోండి మళ్ళీ మనం ఏం చేద్దామంటే మళ్ళీ మన బీట్ మార్క్ ప్రాజెక్ట్ అయితే ఓపెన్ చేసుకుందాం ఓపెన్ చేసిన తర్వాత ఇక్కడ చూడండి మనకు 3 సెకండ్ దగ్గర వచ్చింది ఓకే ఈ 3 సెకండ్ నుంచి మనకు 1, 2, 3, 4, 5, 6 ఈ 6 ఫోటోస్కి మాత్రమే ఈ ఎఫెక్ట్ అనేది అప్లై చేసుకోండి ఈ అప్లై చేసిన తర్వాత మీరు ఏం చేస్తారంటే ఇక్కడ మనకు ఫస్ట్ ఫోటోని సెలెక్ట్ చేసుకోండి ఇక్కడ మనకు స్టార్టింగ్ పొజిషన్లో వచ్చి ఇక్కడ మనకు మూవ్ అండ్ ట్రాన్స్ఫర్లోకి వెళ్ళండి ఓకే ఎఫెక్ట్ అయితే కాపీ చేసుకొని పెట్టుకోండి ఈ మూవ్ అండ్ ట్రాన్స్ఫర్లోకి వెళ్ళి ఇక్కడ మనకు స్టార్టింగ్లో ఇక్కడ మనకు లెఫ్ట్ సైడ్లో ఒక ప్లస్ ఐకాన్ ఉందా దాంతో టచ్ చేసుకోండి టచ్ చేసిన తర్వాత ఈ ఫోటోని మీద ఈ సైడ్ అయితే జరుపుకోండి ఇక్కడ చూడండి మనకు ఏదైతే మనకు ఈ ఫోటో ఉందో ఈ సైడ్ అయితే జరుపుకోండి జరిపిన తర్వాత మళ్ళీ ఇక్కడ మనకు ఎండ్ పొజిషన్లో వచ్చేయండి ఓకే ఈ ఫోటోని ఎండ్ పొజిషన్లో వచ్చి మళ్ళీ ఒక కీ ఫ్రేమ్ అయితే సెలెక్ట్ చేసుకోండి ఈ ఫోటోని ఈ సైడ్ అయితే జరుపుకోండి ఓకే ఇలాగైతే మనకు మూవింగ్ అయితే అవుతుంది మళ్ళీ ఏం చేద్దామంటే అదే ఫోటోని సెలెక్ట్ చేసుకోండి కింద ఎఫెక్ట్ ఆప్షన్కి వెళ్ళి ఫేస్ అయితే చేసుకోండి ఓకే ఫేస్ అయితే చేసుకోండి ఇక్కడ చూడు మనకు ఫోటో స్టార్టింగ్లో ఇలాగైతే వచ్చి మనకు రైట్ సైడ్ అయితే మూవ్ అయితే అవుతుంది మళ్ళీ ఇంకో ఫోటో సెలెక్ట్ చేసుకోండి మళ్ళీ ఇక్కడ మనకు మూవ్ అండ్ డాన్సర్లోకి వెళ్ళి మళ్ళీ ఫస్ట్లో ఒక కీ ఫ్రేమ్ అయితే సెలెక్ట్ చేసుకోండి ఈ ఫోటోని మనమైతే లెఫ్ట్ సైడ్ జరుపుకుందాం ఫస్ట్ దాన్ని రైట్ సైడ్ జరుపుకున్నాం కాబట్టి ఈ దానికి లెఫ్ట్ సైడ్ జరుపుకోండి మళ్ళీ ఇక్కడ మనకు ఎండ్ పొజిషన్లో వచ్చి మళ్ళీ ఇంకో కీ ఫ్రేమ్ ఓకే ఇక్కడ మళ్ళీ ఒక కీ ఫ్రేమ్ ఈ ఫోటోని ఈ సైడ్ ఓకే మళ్ళీ ఇక్కడ మనకు అదే ఫోటోని సెలెక్ట్ చేసుకోండి ఇక్కడ మనకు కింద ఎఫెక్ట్ ఆప్షన్లోకి వెళ్ళి ఫేస్ అయితే చేసుకోండి మినిమం మీరైతే 6 ఫోటోకి అయితే జరుపుకోండి ఇలాగైతే ఒకటి లెఫ్ట్ సైడ్ ఇంకోటి రైట్ సైడ్ ఇంకోటి లెఫ్ట్ సైడ్ ఇంకోటి రైట్ సైడ్ ఇలాగైతే మీరు 6 ఫోటోస్కి అప్లై చేసుకోండి ఇక్కడ చూడండి మనకు ఈ ఫోటోకి అప్లై చేసుకున్నాం మళ్ళీ ఇంకో ఫోటోకి ఇలాగైతే మనకు 6 ఫోటోస్కి అయితే కీ యానిమేషన్ అయితే చేసుకోండి మూవ్ అండ్ ట్రాన్స్ఫర్లో నేను 2 ఫోటోస్కి మాత్రమే చెప్పాను మీరు మాత్రం 6 ఫోటోస్కి అప్లై అయితే చేసుకోండి మర్చిపోకుండా చేసుకోండి సరేనా ఇక్కడ చూడండి అయితే ఎఫెక్ట్ అనేది యాడ్ చేసుకున్నా ఓకే మళ్ళీ ఒకసారి బ్యాక్ వచ్చేయండి మీరు కీ ఫేమ్ 6 ఫోటోకి యాడ్ చేసిన తర్వాత బ్యాక్ వచ్చి మళ్ళీ నేను ఏదైతే ప్రాజెక్ట్ ఇచ్చానో మీకు అదైతే ఓపెన్ చేసుకుంటే మన ఇక్కడ మనకు సెంటర్లో ఒక ఫోటో ఎఫెక్ట్ ఉంటుంది ఓకే ఈ ఫోటోని సెలెక్ట్ చేసుకోండి కింద ఎఫెక్ట్ ఆప్షన్లోకి వెళ్ళి ఈ ఫోటోకు ఉన్న ఎఫెక్ట్ కూడా కాపీ చేసుకోండి మళ్ళీ మనం ఏదైతే ఎడిట్ చేస్తున్నామో ఆ బీట్ మార్ ప్రాజెక్ట్ అయితే ఓపెన్ చేసుకుందాం ఓకే ఓపెన్ చేసిన తర్వాత ఇక్కడ మీరు ఏం చేస్తాను అంటే ఇక్కడ మీకు అయితే ఒక టైమింగ్ చెప్తాను ఓకే ఇక్కడ చూడండి మనకు 12 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర వచ్చి మనకు ఈ 12 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర వచ్చి 5 ఫోటోస్కి అప్లై చేయండి ఈ ఎఫెక్ట్ ఓకే ఓన్లీ 5 ఫోటోస్కి మాత్రమే అప్లై చేసుకోండి ఇక్కడ చూడండి ఈ 5 ఫోటోస్కి అప్లై చేసుకుంటాం ఓకే ఓన్లీ 5 ఫోటోస్కి మర్చిపోవద్దు మళ్ళీ కన్ఫ్యూస్ అయితే కావద్దు ఇక్కడ చూడండి అయితే 5 ఫోటోస్కి అప్లై చేసుకున్నా మళ్ళీ బ్యాక్ వచ్చి మళ్ళీ నేను ఏదైతే ప్రాజెక్ట్ ఇచ్చానో మీకు అదైతే ఓపెన్ చేసిన తర్వాత ఇక్కడ మనకు లాస్ట్లో ఒక ఫోటో ఉంటుంది దాన్ని కూడా సెలెక్ట్ చేసుకోండి కింద ఎఫెక్ట్ ఆప్షన్లోకి వెళ్ళి ఈ ఫోటోకు ఉన్న ఎఫెక్ట్ కూడా కాపీ చేసుకోండి మళ్ళీ మన బీట్ మార్క్ ప్రాజెక్ట్ అయితే ఇంకోసారి ఓపెన్ చేసుకుందాం ఇక్కడ మనం ఏం చేద్దామంటే ఇప్పుడు మనం ఇందాకే 5 ఫోటోస్కి అప్లై చేసుకున్నాం కాబట్టి టైమింగ్ చెప్తాను మీకు ఒక ఐడియా అనేది వస్తుంది ఇక్కడ మనకు 10 సెకండ్స్ 6 మిల్లీ సెకండ్ నుంచి మనకు ఎండ్ వరకు అయితే మనకు ఎన్ని ఫోటోస్ అయితే ఉన్నాయో ఫ్రెండ్స్ ఆ ఫోటోస్కి అప్లై చేసుకోండి ఇక్కడ చూడండి నేను ఆ ఫోటోని సెలెక్ట్ చేసుకున్న ఎఫెక్ట్ ఆప్షన్లోకి వెళ్ళి ఇక్కడ మనకు 3 డాట్స్ మీద క్లిక్ చేసుకొని ఫేస్ట్ ఓకే ఇలాగైతే మనకు ఎండ్ వరకు అయితే ఎన్ని ఫోటోస్ అయితే ఉన్నాయో అన్ని ఫోటోస్కి అప్లై చేసుకుంటే మనకు ఈ ఫోటోతో ఈ ఎఫెక్ట్తో మనకు టోటల్ ఎడిటింగ్ అయితే చాలా కంప్లీట్ అయితే అవుతుంది వీడియో మొత్తం చూడండి ఇంకా కొంచెం అయితే యాడ్ చేసుకోవాలి ఇక్కడ మనము టోటల్ అయితే యాడ్ చేసుకున్నాం కానీ మీరు స్టార్టింగ్లో 6 ఫోటోస్కి మాత్రం కీ మూవ్ అండ్ ట్రాన్స్ఫర్లోకి వెళ్ళి కీ యానిమేషన్ మాత్రం కంపల్సరీ చేసుకోండి ఓకే ఇలాగైతే టోటల్ యాడ్ చేసిన తర్వాత మీరైతే ఒకసారి స్టార్టింగ్లో వచ్చి కింద ప్లస్ కానీ ఇక్కడ మనకు ఇమేజ్ యానిమేటర్లోకి వెళ్ళి మీకు లాస్ట్లో ఒక టెంప్లెట్ వీడియో కూడా ఇస్తాను కాబట్టి ఆ టెంప్లెట్ వీడియో అయితే ఇలాగైతే ఉంటుంది ఈ వీడియోని సెలెక్ట్ చేసుకోండి కింద మనకు బెండింగ్ ఆపర్చునిటీలోకి వెళ్ళి లైటింగ్లోకి వెళ్ళి స్క్రీన్ చేసుకుంటే ఈ వీడియోతోటి మనకు టోటల్ ఎడిటింగ్ అయితే చాలా బాగా అయితే వచ్చింది చాలానే చాలా బాగా వచ్చింది డెఫినెట్లీ అయితే మీకు అయితే నచ్చుతుందని అనుకుంటున్నా ఇలా టోటల్ అయితే యాడ్ అయితే చేసిన తర్వాత పైన మనకు ఆటోమేటిక్గా షేర్ ఆప్షన్ అయితే ఉంటుంది కాబట్టి ఒక మంచి క్వాలిటీలో వీడియో అనేది సేవ్ చేసుకోండి ఫ్రెండ్స్ ఓకే ఇంకేమైనా ప్రాబ్లం ఉంటే కామెంట్ చేయండి నేనైతే కొంచెం ఫాస్ట్గానే చెప్పాను ఇంకేమైనా ప్రాబ్లం ఉంటే మీరు వీడియో అయితే ఇంకోసారి అయితే చూడండి లేకపోతే మనకు యూట్యూబ్లో మాత్రం స్లో ఆప్షన్ అయితే ఉంటుంది కాబట్టి స్లో చేసి చూడండి ఫ్రెండ్స్ ఓకే ఫ్రెండ్స్ ఇంకో మంచి వాటితో మళ్ళీ కలుద్దాం జై హింద్.